안녕하세요 여러분, 다이앤쿡TV입니다. 오늘은 토레스 차량의 이 핸들 잡소리 어떤 건지 아실 거예요. 깜빡이를 켜고 하면 이렇게 반대도 똑같습니다. 이렇게 소리가 나요. 근데 요 소리 나는 거, 깔짝깔짝거리는 소리, 딸깍딸깍 소리, 요거를 한번 잡아 볼게요. 현대 기아 차량도 나는 차량들이 많더라고요. 그래서 토레스도 당연히 나요. 그래서 요거 없애는 방법을 알려드릴게요. 한번 따라해 보세요. 깜빡이 켜고 반대로 그냥 돌려요. 과감히 꽉 잡고 내려가지 않게끔 반대로, 또 반대로 역방향으로 돌리는 거예요. 안 망가지니까 이렇게 한번 해보십시오. 자, 이제 해볼게요. 다시 정자로 맞추고, 자, 깜빡이 하고, 안 나죠 소리? 반대, 안 나죠? 이렇게 한번 해보세요. 이렇게 하시면 소리가 좀 잦아듭니다. 그래서 이렇게 사용하시면 될 것 같습니다. 그리고 한 가지 더 말씀드리면, 제가 며칠 전에 쇼츠 영상으로 핸들 틀을 때 소리 나는 거 있었잖아요. 그 프라자를 갔는데 소리를 점검을 할 수 없다고 하더라고요, 프라자는. 그래서 센터를 가라 했는데 그 다음날에 갑자기 소리가 안 나기 시작합니다. 날씨가 영상으로 내려오면 다시 소리가 안 나요. 해결이 될지는 모르겠습니다. 사업소를 가야 되는데, 사업소를 가려면 저희가 또 휴가를 내야 되잖아요. 그래서 아직 못 가고 있는데, 지금 또 현재는 소리가 안 납니다. 반대로 돌려도 소리가 안 나요. 그래서 약간 나긴 하는데, 그래도 소리가 안 나서 차후에 또 소리가 날 때 영상을 들고 사업소를 갈 때 한번 확인을 해 보도록 하겠습니다. 아무튼 요 딸깍거리는 소리는 잡혔으니까 이렇게 한번들 해보시면 소리가 안 납니다. 반대편으로 돌리세요. 이렇게 잡고 내려가지 않게끔 잡고 반대편으로 또 하고, 이렇게 한 두세 번 정도만 반복을 해주시면 그 다음에는 소리가 안 납니다. 안 나시죠? 한번 해보시기 바랍니다. 그러면 여기까지 시청 감사하고요. 다음에 또 다른 영상으로 다시 찾아오도록 하겠습니다. 감사합니다.